Vậy tụi mày bị nắng gì? Hai chữ ai cho tôi qua tôi quăng kế chào. Khẹp bên khả tiêu này thơ bên khả tên chào ơi. Nhưng bạn tê tê chạy ơi. Nhưng mà phụ lụa. Mày em có tư gây. Trong cái tư đó chào. Nâng ai tư gì? Tao muốn phò xó ở lớp tươi ở Linh. Ôi, phẹn đây là trai anh nha. Tên nay còn chút tạc tươi. Nát thì chuối thì mình đang ấy ớt thấy không gì liên mình á gì đau ngày á vậy tao ăn mềm mềm vậy mới xong vậy thôi mày có thang ngày nắng bề muôn phò tờ lấy khai chìa tươi hay có thang ngày ạc rõ xuất không mơ hay sẽ được chân u mẹ này à hay nơi miên tiết có thang ngày nắng ngày ngày coi tờ lụa hay thơ luôn cam tật dạ bro vậy đi khăn đây sẽ bảo ta vậy nếu một ai thương vậy lo bị khỏi không ai gì đau ai làm khoai vậy. Yay, xong phải mỏi mà yay, tập tên có khoảng nhằm. Có khoảng bài xe, mình lôi ấy, anh chọc tôi qua đây. Ôi, dây chơi được khổ á, xong phải mỏi tên có khoảng xong. Thôi, mình lôi cho anh bảo anh đấy, đồng bàn bị gió xoay phồng. Anh chọc tôi qua anh mới lỡ chứ, cho anh tới ác mắt. Chết được khổ á, xong phải mỏi em bán, chứ mới cái tập hẹn mai kia. Anh đi chạy thở men chạy đừng nhóc á chừng đã chẳng ai hổ tiếc á ô con chạy mà con được xem có quạt ở đập cái bông hay đang lôi mà mở nó con à xin tay rồi ôi từ khai cái con tay tay con đã thời tê chân các bạn em mày tay tay con vì bạn na mà nơi từ bồn cro lôi cả ọt. Ôi, mày gái như cái tay mẹ mày. Ôi, xin bác ơi, bây anh mày sẽ cho con. Làm bác sẽ hùa, bác hai mai. Ôi, thường ta điện tôi quay mấy dù đặt mấy xong tiền. Dịp tha nhé, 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 nhé. Hồ ai được bân thờ tiên cả ẩn. Đừng xoay á mày, cái tay mày nhạc thơ bôn nhạc thơ tiên này mày. Từ sắp nhạc xong tiền thơ ơi. Ê, mày thơ bôn muốn nhạc xong tiền, mày thơ bôn mùi lốt. Thơ bôn muốn nhạc xong tiền, nó bằng cho xoay. Thôi mày, mày có chị yêu cho ông mày. Thơ bọn mùi nhạc sống tiền ác đồ nó ngay việc bạn buồn. Dây ơi mày, mày xin con đang có bóng xanh. Ui, ông ơi trời ơi, ông ta làm sợ mà nhó. Nên là sợ, tôi bán cân đi trời ơi. Chẳng có sợ bình thường á mày. Mình có sợ bình ác ơi, ông ta làm sợ mà nhó. Này chân, thì phải mày cho ai thay dây mình có ấy. Trời ơi. Còn ai cứ đợi ơi, cháy mình lưu xong mà nơi xoay thả ơi thả tân. Cô đại quát ôn á, bán quay mặt xây mà ai nâng à. Này con, chơi lỗ phết, lỗ khuôn, chơi ta mà tân này cho chân dịch tục á. Mai ơi, dây ở miền coi. Ở đây con nè. Mà ôn xong gì đi phà mỏi gì đi ấp ao dây cho đặc hồ à. Mẹ này con. Mẹ này mẹ mà. Ôi dây đi nó có chả khoai cho đặc hồ mẹ con anh xong phà mỏi ấp ao ấy. Anh hồ ta chơi lùi phồng, lùi trấn. Đừng gì ao lùi mình ao đi. Sạc tư sách. Con đi chăm tia ha. Con mãi tờ gây. Nhắc lùi trấn mẹ này á. Ôi, tao bông thì nề kia đó nghe. Mấy cái tham mà hộp chơi mình nãy nó trơn. Tay nãy anh, dậy mau mấy. Nhưng chơi tập từ lá xin nó nè. Rồi đi, tao bông thì nề kia tên nè. Sao thì tôi mình tập trai tên nè. Tập từ lá sao ăn miếng tay mẹ. Chắc chơi thèm từ lá. Bông là tha bông kê hay. Sao bông từ lá nó không? Bà ơi giờ anh, mình ơi nè. Tôi thèm từ lá ăn bán chắc chơi mình mở xin nó trơn. Ba ớt. Tập bài đó vậy. Vậy cho má tao bị nhóm quay nhìn tại cái xe lôi phòng. Chắc nhóm tính chắc nhóm quay ngay.
มาอะไรตาบานยามน่ะอ้นนะจ้าบองมาหน้าคิดดังน่ะอ้นนะจ้าจังบองตื้อนะแม่ๆบองให้กินดูไอ้กอยังหอบอ่ะฮักแม่ไหนก้อนจ้าแม่ฉันจำแม่หนึ่งหนังแม่จะดำใบยามนะจุ๊ยจุ๊ยจุ๊ยมาถวายทุกใบอันยังเติร์กอันยังหัวล้วนนี่หรอแน่มีชุดพอเฉินแน่มากดตะกอดได้ยะป่าเลยเติร์กหมอใช้เติร์กหวานเช้าตะกอดมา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 ไอ้ยิ้มหวานเหี้ยปะดับผมเลิกนี้พอเฉินนะเอาไปจุ๋ยมันเติร์กเสียอ่ะหมอไหนตีก็มันตกเต้ยเหมืออุ้ยสีดังอ่ะเต้ยมาจ้าเต้ยมาจ้าเต้ยลูกที่ห้องมาจ้าเต้ยหอยเจ้ามิ้งมีหอยเจ้าหมวยไอ้ตัวใส่ปลาสลัดหมวยโอ้ยย้อมมันย้อนหนวดกองตะกี้หนวดนักเก็บหอยได้ก่อนโอเคหมอใช้กองน้องหมานักเก็บน้องหมาไม่ก็จะขวาไม้ขวากวักใช้กลางมาผักสนยกใบก็แม่นะสองจะต้องไปยังเนี่ยตัวไก่โดนตามไปยังมาตาเพลินนะตัวทับเพลินยังไงยังมึงไงมึงไงก็จะมาใช้ทุ่งจังหวะใบสามัยนี้นะบางก็มาใช้นะตาเตี้ยกับพุ่มไม่มวยยายบีกุมรีกุมรีกุมรีอัดกระดับปะเชี่ยกะเชี่ยกระก็ไอ้ไส้กังเปรซ้มปาได้มันขนังหันตึซนาวเอ๊ะชอบอีมึงอย่าแม่งแม่งแม่งอย่ากังแม่งเอายังซ้มเตจิโนมายังพ้องได้มายังมันเอาไส้กังอ๋อมึงเอาคนไอ้ขมวยตะเก็บขมวยไอ้ล้อนะแต่มันดึงไม้ขมวยไอ้ซ้อมึงเอาคนขมวยไอ้จรันเฮาแต่มึงอย่าเยอะเตมันจังมึงมึงมันจังไอ้ไม้ขมวยไอ้ข้างขมวยไอ้เตจังมึงตึซนะขมวยมิงลี่เฮ้ยสมสไฟปีใบบ่งบอมเตะฮอบใช่นะฮะอ๋อยำสมสไฟเหมือนไอ้ปีใบบ่งบอมเตะฮอบนะเตะเตะมิงจะโจสันเตะเฮ้ยปีใบอ่ะก็จ่าขวาแม่มิงสไฟมาขนมมันจ่ากะเตะขโมยเอ้ยขนแต่งจังไอ้สมสไฟปีใบเหมือนเอาจ่ากระกุมรีนู่กุมรีเอ้ยไงมือจวบเนี่ยต้องไอ้ห้องให้กูเทียบโอ้ยพอพอพอจุ๊บจุ๊บโอ้ยหาดนะแม่ชดพ่อใส่ใส่ใส่บ่มีไงกันนะไอ้จะเลื้อยบนภูมิเมื่อกี้หอมสมัยสบายพอโอ้ยแม่ไหนถ้าอันกระดอยตายของปลาเต้าหนุ่ยเหมือนยังอันของส้มสไปยี่ลี่ฮะนายมือจะอักรอนอันส้มดอกบีซิมบอมเต้ทำลายจะอักรอนยังไงเดี๋ยวมันจะเป็นยีดามันคอยยีลื่นไหมยีดามันไอ้แม่เน้นอ้าวยีน้องสบามนั่นหนุ่ยเธอตะบอลเต้ปะตายขอบแผลปะจะอักรอนนักเธอบอลตะเต้าวัดให้ยีท่านเนี่ยส้มเตี้ยขึ้นขี้อักขี้ไอ้ช่างเอาเอาเจี๊ยบจะแผลหมดซะโอ้ยมวยแต่โลกอันดังให้แต่มวยประซังไปบ้านบ้านมาแต่อันนัดขี้ท่านเนี่ยกรอเนี่ยไอ้เนี่ยส้มเตี้ยเนาะอักเอาเจี๊ยบเนี่ยงูจะอักกรอให้มือมีขี้นั่นให้เนี่ยมีเอาตั้มมีเอามวยตามมันเลยตั้มมันเลยนั่งขี้กรอขี้ไอ้ส้มกอใช่กอใช่ไอ้อันเอาเจี๊ยบหูจากขอตายโกนสตาได้โกนจิตละอยิ่งแม่อันขนังจังยิ่งแปะน้องแม่ตาให้ดูหมกพี่เธอละอนะมึงผักใบเงี้ยมึงจะใช้กองนายแต่มาเอาใจอย่าลิกน้องอ่ะแม่งโอ้มีเหมือนจะใช้มึงไอ้กบตะใจมึงนั่งใจนั่งไอ้โอ้ยมึงไม่นักมวยมึงอัดกระดับนะกบปูกบมึงเล็กมวยมึงนั่งหมอพุ่มมีแต่มวยเต้จะมือเจี๊ยดคอยะบองพอนมาบองพอนยืนจะหอบพอตาหรือหลักว้าขนมอันแม่งใจแม่งใจนะแม่งยิ่งจะเรียบเรียบแม่งแม่งมึงบายบายแม่งมึงอยากไปถึงไงไอ้ขมวยใส่แก้ยายมาปิดหน้าปิดในนั่งข้าวข้าเอามาเอามาห่อซ้ำยมมึงเมนไอ้เอายี่มาหนัดกลัวทำไมอันนั้นใส่ไม่ค่อยมองมียากจังนั่งไม่เมนเด็ดใส่ยาม
มาจากคนไอ้ให้ถ้ากับไอ้ยายอังก้อยายนั่งอะมาร่างอะคนไอ้แต่จิตมันยิ่งจางบ่าวไปเตลูกเอ้ยบาดจิตนี่ยิ่งบ่าอย่างนี้วิธีอยู่ไหมอ่ะหรืออะไรเฮ้ยไงเมื่อกลางอยู่ตอกขนองอันเนี้ยมาพร้อมเนี่ยจุดมอดดั่งหนึ่งมงใบไม่มึงจังไอ้ไม้มือไอ้ข้างมือไอ้เต้จังมึงเต้ก็นักมวยไปไปไม่ไปเตะอันเนี้ยเจียนเบียร์ต้องทอดมาอ่ะ